একটা অইলো যে হাজার হাজার টেকা খরচ করিয়া একটা প্যান্ট বানাইলা, আর যেখানো সতর, নাভি থাকি আটু পর্যন্ত সতর যেখানো, অনর মাঝে অতখান থাকি কম অইতো নায়। অতখান অইবো, অতখান অইবো। ফাড়া, ছিড়া, হাজার হাজার টেকা দি নয়া কাপড় ফিনলো বেটায়, আর উড়াত্তর শরমগার জাগার মাঝে অতখান ফাড়া রাখলো। কও বগটুল অই গেছে, কও বগটুল অই গেছে। আল্লাহ তাআলা সৌন্দর্যতা রক্ষার জন্য কাপড় দিছেন। নির্লজ্জতা কে চায়? নগ্নতা কে চায়? এর জন্য সভ্যতা রক্ষা করে আমরা চলবো। আর আরেকটা জিনিস যেটা বার অইছে, আমার চিন্তা লাগে, সেটা অইলো যুবক অকল রাস্তায় চলে, আর হকলটি যুবক অকল তো সুন্দর মাঝে half pant, half pant. জানলাম না ইটা শহরো আইছে কিনা। যুবক অকলে গ্রাম অঞ্চলো আমরা বেশি দেখরাম যে হাফ প্যান্ট ফিন্দিয়া ফিন্দিয়া তারা কইবো বুলে আটু গুড়া আছে, আটু গুড়া আছে। 2 দিন বাদে আটু তো গুড়া থাকতো নায়, আরবার বইলে আটু তো উদাম অই যায়, আবার নইলে তুমার সতর দেখা যায়। আল্লাহ তাআলায় লেবাস দিলা, আর আমি কদর করলাম না, নিয়ামত দিলা, কদর করলাম না। আল্লাহ তাআলার কুদরতর নিশানা লেবাসর মাঝে রাখলা, আমি নসিহত কবুল করলাম না। বরং নিমক হালালি অইছে, নিমক হারামি অইছে, কুনটা? নিমক হালালি অইছে, নিমক হারামি অইছে।